초기 감기로 인해 그냥 단순히 기침을 하는 경우에 바로 사용을 하거나 또 자주 반복적으로 사용하는 것은 피하시는 게 좋겠습니다. 기침 패치라고 들어보셨나요? 이제 대개 패치란 헝겊 등을 헤어진 옷에 대는 것을 뜻하기도 하고요. 또 빠르게 무엇인가를 고친다는 그런 의미도 있습니다. 이제 기침 패치란 기침이 심한 아이들 피부에 붙이는 빠른 효과를 내는 파스형 외용제를 말합니다. 대표적인 것으로 호코날린 패치, 세카날린 패치 등 다양하게 있지만 대개는 동일 성분입니다. 보통 이제 질문을 많이 하시는데 기침 패치의 작용 기전은 무엇일까요? 라고 물어보시죠. 기침 패치의 주요 성분은 투르부테롤입니다. 이 성분은 기관지를 확장시키는 기관지 확장제입니다. 식약처에서는 진액 거담제로도 분류하고 있습니다. 원래는 천식이나 만성 폐쇄성 폐질환 등의 중증 호흡기 질환, 기침 관리를 위해 사용되는 그런 약물입니다. 패치를 피부에 붙이게 되면 성분이 몸 안으로 흡수되어서 교감신경을 흥분시키는 거죠. 교감신경이 흥분되게 되면 기관지가 자연스럽게 확장되는 겁니다. 그러면 숨쉬기가 편해지게 되고 그 공간을 통해서 가래를 배출해내고 뱉어내기도 쉬워지는 겁니다. 보통 두 번째로는 부작용은 무엇인가라고 많이 궁금해들 하시는데요. 대개는 이 약물이 교감신경을 항진시키게 되니까 동반되는 부작용으로는 심장 두근거림 등이 있겠습니다. 패치의 특성으로 인해 또 붙인 자리에 가려움이나 발진 등이 간혹 발생할 수도 있습니다. 그러면 장점은 뭐가 있을까요? 장점은 바로 사용이 편리합니다. 약물을 먹기 어려워하는 아이들이 많이 있죠. 그런 아이들에게 특히 스티커처럼 붙여주면 되니까 처방하는 의사나 또 부모님이나 아이까지 다 편하게 사용할 수가 있는 겁니다. 다만 초기 감기로 인해 그냥 단순히 기침을 하는 경우에 바로 사용을 하거나 또 자주 반복적으로 사용하는 것은 피하시는 게 좋겠습니다. 특히 심장이 약한 아이들은 전문의와 꼭 상담 하에 전문적으로 사용이 되어야 될 것 같습니다. 만일 패치를 사용을 해도 기침이 2주일 이상 지속돼서 3주를 넘긴다면 만성기침에 해당됩니다. 이럴 때는 만성기침 치료를 위한 또 다른 치료 접근이 필요합니다.